ইলেকশন বাংলাদেশে দুই ভাই প্রার্থী হওয়ারও রেকর্ড রয়েছে। মা ছেলে দুইজন একসাথে নমিনেশন সাবমিট করারও রেকর্ড আছে। আর আমরা কি উপমা দিব? শালা দুলাভাই প্রতিদ্বন্দ্বী হয়েছেন, কথা ঠিক না? ঠিক না? এমনকি শ্বশুর জামাতা প্রতিদ্বন্দ্বী হয়েছে, বাবা মেয়ে প্রতিদ্বন্দ্বী হয়েছে। এমন ঘটনা আছে না আমাদের দেশে? সুতরাং এটাকে কোনো বড় ধরনের কোনো বিপর্যয় মনে না করে সৌহার্দ্যপূর্ণভাবে কাজ চালিয়ে যান। জনগণ ঠিক করবে তাদের পাশে শাহেদ খানকে বেশি পেয়েছে না আপনাকে বেশি পেয়েছে, এটা জনগণ বিচার করবে। আমার তো বিশ্বাস যে এই কুলাউড়াবাসী ইনশাল্লাহ আমাদের সেই বৃহত্তর স্বার্থে, ইসলামের পক্ষে আমাদের একজন সৈনিককে সংসদে পাঠানোর স্বার্থে কুলাউড়াবাসী আগামী 12 তারিখের নির্বাচনে মৌলানা ফজলুল হক খান শাহেদকে বিপুল ভোটে বিজয়ী করে ইনশাল্লাহ ইসলাম এবং সুন্নিয়তের প্রতিনিধিত্ব করার সুযোগ দান করবে। তবে এক্ষেত্রে আমার আবারও গুজারিশ হচ্ছে যে আমাদের স্বাতন্ত্র্যবোধে যেন কোনো আঘাত না আসে, আমাদের আদর্শের খেলাফ যেন কিছু না হয়, কারণ আমরা আদর্শ নিয়ে বাঁচতে চাই। রাজনীতি চলে যাবে, কিন্তু আমাদের এই দাগটা থেকে যাবে। কথা ঠিক না? ঠিক না? দিন যায়, কথা থাকে, কথা থেকে যাবে। ফেসবুকে যে স্ট্যাটাস দিচ্ছেন, ফেসবুক পানিতে পড়ে নষ্ট হয়ে ডিলিট হয়ে যেতে পারে, কিন্তু আল্লাহর দরবারে ما يلفظ من قول إلا لديه رقيب عتيد। যা আপনি ঠিক কমেন্ট দিতেছেন, সমস্ত কমেন্ট কিন্তু কিয়ামতের জন্য সাক্ষী বনে যাচ্ছে। খুব সাবধান, এক্ষেত্রে যেন আমরা সকলের সাথে সামিল না হই, আদর্শচ্যুতি যেন না ঘটে, কোনো সংঘাত যেন আমাদের দ্বারা পড়লে, হ্যাঁ, যদি আমাদের উপরে কেউ পড়ে যায়, প্রতিরোধ করার ব্যবস্থা আপনারা করবেন। আজকে কুলাউড়ায় কয়েক ঘরানার প্রার্থীগণ দাঁড়াইছেন, সবার প্রতি আমাদের সম্মান। আমি তো আশা করব যে আজকের এই মহফিলো আগে যেভাবে সব ধরনের ঘরানার প্রার্থী অকল আইতা, মৌলানা ফজলুল হক খান শাহেদ নিজে ক্যান্ডিডেট অওয়ার কারণে ই দুয়ার বন্ধ অইছে না। হযরত বদরপুরি সাবর ফয়েজ সবর লাগি জারি আছে, এই স্টেজো সব আইয়া শরিক অইবা, আমি আশা করি। আমার নবাব আলী আব্বাস খান সাব দাঁড়াইছইন আখুয়া, শওকতুল ইসলাম সাব খাড়া অইছইন আখুয়া, কারণ ই স্টেজ কোনো রাজনৈতিক স্টেজ না, এটা অলিয়া উলিয়া অকলর ফয়েজর স্টেজ। শাহেদ খান খাড়া অইছইন ভিন্ন উদ্দেশ্যে, মৌলানা মুফতি বেলাল খাড়া অইছইন ভিন্ন উদ্দেশ্যে। আমরার যে আগুন আছে, এটা আপনারার মাঝে নাই। আমরার যে এজেন্ডা আছে, এটা আপনারার মাঝে নাই। আমরা জান সঁপিয়া কত জালিম জব্বারর সামনে হিম্মত করিয়া আমরা এদেশর ইসলামী শিক্ষার লাগি আন্দোলন করছি, সফলও অইছি, কিন্তু আফসোস, শিক্ষাঙ্গন বা শিক্ষা ডিপার্টমেন্ট বা শিক্ষা ব্যবস্থা এখনো সেই গাপটি মারিয়া বসা সেই নাস্তিকদের হাত থেকে হয়তো হাত পরিবর্তন হয়ে খারিজিদের হাতে চলে গেছে, লামজহবিদের হাতে চলে গেছে, কিন্তু এই দেশের পট পরিবর্তন হয়েছে, এই দেশের সংস্কার আসতেছে, কিন্তু ছাত্রদের ভাগ্য এখনো উন্নয়ন হয় না। আজকের দিনে ক্লাস নবমের ইংরেজি সাহিত্যে অশ্লীলতাকে প্রমোট করার অপচেষ্টা করা হয়েছে এবং আহলে সুন্নাত ওয়াল জামাতের কর্মীদের অন্তরে রক্তক্ষরণ হচ্ছে যে আহলে সুন্নতের জন্য আকিদা সবচেয়ে গুরুত্বপূর্ণ বিষয়। নোংরামি প্রমোট করা হচ্ছে, আবার সেই আকিদার বই বাতিল করে খারিজি ওয়াহাবিদের আকিদা ঢুকানো হচ্ছে, আবার সেই উস্কানিমূলক অশ্লীলতামূলক বই আনা হচ্ছে। যে বইটি আপনাদের আন্দোলনে সফলকাম হয়েছিলেন, সিক্সের বই, সেই সিক্সের বইয়ের ইতিহাস জানেন আপনারা? ছয়টা উলঙ্গ ছবি ছিল, যেগুলো এই নাবালিগ বাচ্চারা প্রথমেই দেখতে পেত। আপনারা শুধু শুনেছেন যে ডারউইনের মতবাদ, বানর থেকে মানুষ, এটাও ছিল, কিন্তু প্রথম পৃষ্ঠার পরের পৃষ্ঠাটাই ছিল, ছয়টা উলঙ্গ ছবি ছিল। তা আমরা যদি সেই সময়ে হুঙ্কারের পর হুঙ্কার দিয়ে, আন্দোলনের পর আন্দোলন করে সোচ্চার হয়ে আমরা যদি দাবি আদায় করে ঘরে ফিরেছিলাম, আজকের দিনও ইনশাআল্লাহ আমরা দাবি আদায় করে ছাড়ব। কারণ এই জাতি ঘুমায় নাই। আমরা আছি আপনার সাথে। হযরত ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহির দেখে যাওয়া এই পথ যারা আমরা গ্রহণ করেছি, আমরা সবাই জানি যে এই পথ অত্যন্ত কণ্টকাকীর্ণ। দুর্গম গিরি কান্তার মরু দুস্তর পারাপার, লঙ্ঘিতে হবে রাত্রি নিশীথে যাত্রীরা হুঁশিয়ার। এই 73 দলের 72 দল গুমরাহির মধ্যে একদল সত্যপন্থী মানুষ, তাদের আশপাশে দুশমন থাকবে না থাকবে না? এই সিলসিলা, এই মসলকে যারা না ঘর কা না ঘট কা, সকলের কাছে ভালো থাকতে চান, আপনি সিলসিলার পরিচয় লাভ করতে পারেন নাই। আজকের এই ফিতনার যুগে আমার কয়েকটি গুজারিশ, অহেতুক লকব থেকে বেঁচে থাকবেন। 16 বছর, 18 বছরের ফেসবুকের কি বলে অ্যাক্টিভিস্টরা আজকে বড় বড় লকব দান করে, আল্লামা কিবলা, শাইখুল হাদিস, মুহাদ্দিস হলেই সাথে শাইখুল হাদিস, সন্তান হলেই সুযোগ্য সন্তান। কিছু পরিভাষাকে আমাদের পরিবর্তন করা প্রয়োজন। যদি আমরা সত্যবাদী হিসাবে আল্লাহর দরবারে যেতে চাই, তাহলে যিনি শাইখুল হাদিস নয়, তাকে শাইখুল হাদিস বলা যাবে না, এটা মিথ্যা হবে। যিনি আল্লামা নয়, তাকে আল্লামা থেকে, হ্যাঁ, যারা ফাইজলামি করতে চায়, যারা অতিরঞ্জিত করতে চায়, তারা জবাব আল্লাহর কাছে তাদের দিবে। এই মিছিলে আমাদের এই সত্যপন্থী মানুষ, এই মানুষরা যেন এই মিছিলে সামিল না হয়ে তাদের পরিভাষাকে তারা হেফাজত করতে পারে। আপনারা একমত আছেন এটার সাথে? আজকে মিথ্যাচার, তহমত, পক্ষে বিপক্ষে আমার অনুরোধ থাকবে, এই নির্বাচন চলতেছে, কোনো প্রার্থীকে এই সিলসিলার মধ্য থেকে, আদর্শের মধ্য থেকে যেন কারো বিরুদ্ধে কোনো কটাক্ষ শোনা না যায়। আল্লাহ পাকের শুকরিয়া, পীরানে পীর হযরত বদরপুরী রহমতুল্লাহ আলাইহির ইসালে সওয়াব মাহফিল আলালপুরের আজকের এই মোবারক বাবরকত মাহফিলো আমরা শরিক অইছি, আলহামদুলিল্লাহ। বড় জানে খাসে, এটা এমন একটা আদবর মজলিস, রুহানিয়তর মজলিস, যে মজলিসর শোভা বর্ধন করতা আমরার পীর ও মুর্শিদ সাহেব কিবলা রহমতুল্লাহ আলাইহি, বিস্কুরি সাহেব, তারপরে সাহেব কিবলার খলিফা অকল হাফিজ আতহার খান সাহেব রহমতুল্লাহ আলাইহি সহ বদরপুরর বড় সাহেব তশরিফ আনতা, এখতিয়ারপুরি সাহেব, মঞ্জুর আলী সাহেব, এরা ভলান্টিয়ার থাকতা, খেদমতো থাকতা। অউ মহফিলর স্টেজো বওয়াটা নেহায়ত দুঃসাহস। আল্লায় আমরার ই হাজিরি উপস্থিতিরে আল্লায় কবুল ফরমাউক। হযরত বদরপুরী রহমতুল্লাহ আলাইহি সিলসিলাভুক্ত মানুষ আল্লায় আমরারে করছইন, আল্লাহর মকবুল অলি। জৌনপুরী সিলসিলার ই সময়র মহান মুর্শিদ আছলা, যাইন আল্লাহ পাকর এশকর মাঝে ইলা মশগুল থাকতা এবং তান এই নুরানিয়ত, তান নুরানি চেহারা দেখিয়া কত মানুষ হেদায়েত লাভ করছে। در طفولیت چراغ روز روشن گشته‌ای، نام یعقوب شهرهٔ آفاق حاتم گشته‌ای. روح بر افلاک هر دم، جسم بر پشت زمین، نازنین حضرت محمد مصطفی هم گشته‌ای. আল্লাহ আমরার কিসমত, এই সৌভাগ্য আমরারে দান করছো যে হযরত বদরপুরী রহমতুল্লাহ আলাইহির সিলসিলাত যে আমরারে অন্তর্ভুক্ত করছো, আবার শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। যে বদরপুরী সাহেব রহমতুল্লাহ আলাইহি ফরমাইতা যে গড়খাফনি সাহেবর লগে মোলাকাতো গেলে আলিম অকলরে কইতা, অজুর সাথে মোলাকাতো যাইও, এন আকসর আল্লাহর নবীর লগে মোলাকাত নসিব হয়। আর গড়খাপনি সাবে ফরমাইতা যে আফসোস, যখনউ আল্লার নবীরে কই, "ইয়া রাসূলুল্লাহ, আর একটু ধন্য করউক্কা", কইন, "আমার ইয়াকুবে অপেক্ষা করতে আছে।" এমনকি অনেক রিজালে গায়েব বদরপুরি রহমতুল্লাহ আলাইহির লগে ইনফেরাদি তৌরে এবং ইজতেমাই তৌরে দেখা করার ঘটনা বিশ্বস্ত সূত্রে জানা গেছে। গৌস কুতুব আবদাল অকলর মোলাকাতর কথা জানা গেছে। আর এরা তো অউ দরজার মানুষ আছলা যে বুখারী শরীফর যে হাদিস যে আল্লার কিছু কিছু বন্দা অকল ই পর্যায়ে আল্লার এশক মহব্বতর ডুব দিছইন, যেরার জবান থাকি কুনু জিনিস বাইরে গেলে আল্লায় সাথে সাথে কবুল করিলে। إن من عباد الله من لو أقسم على الله لأبره। এরার জবান অত কবুল অইছে, এর কারণ অইলো গিয়া এরা জিন্দেগিরে এত সংকুচিত করছইন, এত ভয়ে ত্রস্ত আছলা, এরার মধ্যে খৌফে এলাহি এত বেশি তাসির করছিল, আল্লাহ পাকরে এরা ডরাইছইন, শেষ পর্যন্ত আল্লায় তারারে গছি দিছে। তো হাদিস শরীফো আইছে, আল্লার নবীয়ে ফরমাইন যে, "إن من عباد الله من لو أقسم على الله لأبره।" আল্লার ইলা কিছু বন্দা অকল আছইন, যারা জবান ছাড়াই দিলে, কুনু কসম তুলি লিলে আল্লাহ পাকে ই কসমরে সাথে সাথে পূরণ করি দিলে। আল্লার শুকুর, আল্লায় আমরারে সিলসিলার অন্তর্ভুক্ত করছইন। কিন্তু সিলসিলায় জৈনপুরি, বদরপুরি, ফুলতলি, এই সিলসিলার পরিচয়র আগে আমরার একটা পরিচয়র দরকার, ইটা অইলো উম্মতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হযরত মুসা আলাইহিস সালামর কাছে যখন তৌরাত নাজিল অইলো, তৌরাত, ইঞ্জিল, জবুর একত্রে একসাথে নাজিল অইছে, পাথরো খোদাইকৃত অবস্থায় নাজিল অইছে। আর কোরআনুল করিম ব্যতিক্রমভাবে নাজিল অইছে, চাইর আয়াত, তিন আয়াত করিয়া বরাহে রাস্ত আল্লার পক্ষ থাকি, نزل به الروح الأمين على قلبك, ডাইরেক্ট আল্লার পক্ষ থাকি আর হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সিনা মুবারকো ইয়া কোরআন শরীফ নাজিল অইছে। মুসা আলাইহিস সালামর উম্মতে চাইলে কোরআন শরীফ, তৌরাত বদলাইতা পারতা না, কারণ তৌরাত লিপিবদ্ধ অইয়া আইছে। আর আল্লায় তান হাবিবরে "إنا أرسلناك شاهدا", সাক্ষী বানাইয়া দিছে। নবীর কলবো কোরআন নাজিল অইছে, যে আয়াত তিলাওয়াত করিয়া নবী কোরআন ফরমাইছইন, ওটাও কোরআনর অন্তর্ভুক্ত অইছে। সাক্ষী অইলা গি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যখন মুসা আলাইহিস সালামে তৌরাত পড়িয়া দেখলা যে এক উম্মতর ফজিলত ইখানো লেখা আছে, তে তুর পাহাড়ো গেলা, তুরে সিনিনো গেলা, তাইন তো আল্লার লগে কালাম করতা, কলিমুল্লাহ আছলা। আল্লারে জিকাইলা যে, "رب أجد ألواحا في أمة يأمرون بالمعروف وينهون عن المنكر، رب اجعلهم أمتي।" আল্লাহ, আমার কিতাবো এক উম্মতর ফজিলত দেখলাম, যারা মানষরে হাকাইয়া নিবো, ভালো কাজো আগুয়াইয়া দিবো, মন্দ কাজ থাকি বাঁচাইবো, আল্লাহ ই উম্মতরে আমারে দান করি দেও। আল্লায় জবাব দিলা, "تلك أمة أحمد।" হে মুসা, তুমি আমার কলিমুল্লাহ ঠিক আছে, কিন্তু ই উম্মত তুমার লাগি না, ইটা আমি আমার আহমদ নবীর লাগি সিলেক্ট করি রাখছি। "واجتباكم وما جعل عليكم في الدين من حرج।" আল্লার হাবিবর উম্মত কারা অইতা, ইটা আল্লায় মুকদ্দরো ঠিক করি রাখছইন। সৌভাগ্যবান যারা, তারারে আল্লার নবীর উম্মত আল্লায় বানাইয়া দিছে। তো মুসা আলাইহিস সালামে কইন, "আল্লাহ, এক উম্মতর ফজিলত দেখলাম, যারা পাঁচ ওয়াক্ত নামাজ পড়বো।" কয় ওয়াক্ত নামাজ পড়বো? মুসা আলাইহিস সালামর উম্মতর দুই ওয়াক্ত নামাজ আছে। আকসর রেওয়ায়াত অইলো গি ফজরর ওয়াক্তর নামাজ আর আসরর নামাজ আছে। তো মুসা আলাইহিস সালামে কইন, "আল্লাহ, এক উম্মতর ফজিলত দেখলাম, যারা পাঁচ ওয়াক্ত নামাজ পড়বো।" কয় ওয়াক্ত নামাজ পড়বো? পাঁচ ওয়াক্ত। কিন্তু সারাদিনকুর গুনারে পাঁচ ওয়াক্তর নামাজে মিটাইয়া দিলাইবো। বুঝরে কউক্কা সুবহানাল্লাহ। "إن الحسنات يذهبن السيئات।" সাবন দি যেলা কাপড়র ময়লা ধইলে সাফ অইযায়, নেক আমল দি আল্লায় উম্মতে মুহাম্মদীর গুনারে সাফ করি দেইন। তো "رب اجعلهم أمتي", আল্লাহ, অউ নমাজি উম্মত অকলরে আমি মুসারে দান করি দেও। আল্লায় কইন, "تلك أمة أحمد", তুমার ভাগ্যত নাই, এরারে আমি আহমদর উম্মত বানাইয়া রাখছি। আমরা যে উম্মত কিলা অইলাম আর আমরার আওকাত কতটুকু, এইটুকু আমরার জানা থাকা খুব দরকার। কারণ আজকে উম্মত থাকিয়া, উম্মতর পরিচয় থাকি, উম্মতর গুণ বৈশিষ্ট্য থাকি আমরা অনেক দূরে যাইয়ার। এরপরে মুসা আলাইহিস সালামে কইন, "আল্লাহ, এক উম্মতর ফজিলত দেখলাম, যারা ধনীয়ে জাকাত দিব, গরিবে জাকাত খাইব।" আর মুসা আলাইহিস সালামর উম্মতর জাকাত একে অইন্যরে দান করবার কোনো সুযোগ আছে না। ই জাকাত প্রদান কিলা করতা বলতে, জাকাতর মাল নিয়া পাহাড়র চূড়াত রাখি দিতা। আসমান থাকি আগুইন আইতো, আইয়া এই মালরে জ্বালাইয়া ভস্ম করিলিতো, যান মাল জ্বলতো, বুঝা যাইতো ই জাকাত কবুল অইগেছে। কথা বুঝা গেছে নি বিষয়টা? একে অইন্যরে দেওয়ার কোনো সুযোগ আছে নি? তো মুসা আলাইহিস সালামে কইন, "আয় আল্লাহ, যে উম্মতে পরস্পর জাকাত দিবা এবং খাইবা, সেই উম্মতরে আমারে দান করো।" আল্লায় কইন যে, "না, এরা তুমার লাগি না, আহমদর লাগি এরারে উম্মত বানাইয়া রাখছি।" ইসলামে যে আদর্শ দেখাই গেছইন, এর চেয়ে বাড়িয়া আদর্শ আর কেউর দেখানি সম্ভব না। আজকের দিনর যে উম্মত আমরা দাবিদার, আমি এক গুজারিশ লইয়া আইছি যে হযরত সাহেব কিবলা রহমতুল্লাহ আলাইহির সাজানো এই বাগান, তরিকতর বাগান, ইটারে রাজনৈতিক বাগানো একাকার করা মোটেও ঠিক নায়, আদর্শচ্যুত অওয়া মোটেও ঠিক নায়, রাগান্বিত অওয়া, অ্যাগ্রেসিভ অওয়া মোটেও ঠিক নায়। সহনশীলভাবে, ভদ্রসুলভ আচরণের মাধ্যমে, সহানুভূতির মাধ্যমে, আখলাকর মাধ্যমে, আমলর মাধ্যমে, স্বাতন্ত্র্যবোধ রক্ষার মাধ্যমে দ্বীন এবং দুনিয়ার যে খেদমত আঞ্জাম দেওয়া সম্ভব, সেইটুকু খেদমত আমরা আঞ্জাম, আল্লায় তৌফিক দিলে আমরা দান করতাম। ঠিক না নি কথাটা? আজকের বাজারো যে স্লোগানগুলা বদলের, যে স্লোগানগুলা নতুন আবিষ্কৃত, একটা তুচ্ছ স্বার্থর লাগিয়া। আল্লায় কোরআনে পাকে ফরমাইছইন, "ওয়ালা তাশতারু বিআয়াতিহি সামানান কালিলা, ওয়ালা তালবিসুল হাক্কা বিল বাতিলি ওয়া তাকতুমুল হাক্কা ওয়া আনতুম তা'লামুন।" জানি হুনিয়া সত্যরে গোপন করা, সত্যর অপলোপন করা, ইটার থাকি বিরত থাকা। আজকে দেখা যার যে সামান্য স্বার্থর কারণে নিজরে বেচিতরা, নিজর বাপ বংশরে বেচিতরা, সিলসিলা সনদরে বেচিতরা, এমনকি কোরআন আল্লার নবীরে বেচিতরা, আল্লারে বেচতে বেচতে এখন জন্নত বেচাত লাগি গেছে। আল্লার ওয়াস্তে, আমি চিড়াইবার লাগি কইয়ার না, অখান থাকি একটা আল্লার একদল সৈনিক তৈরি অউক্কা, যে ইসলামরে যে ফাতলামিত নেওয়া অর, এই ফাতলামিত থাকি ইসলামরে সঠিকভাবে আমরা ধরিয়া রাখার হিম্মত আল্লায় দেউক। অত্যন্ত বিনীতভাবে কইয়ার, বিনয়ের সাথে কইয়ার, কুনু চিড়াইবার লাগি নায়। যে গত পরশু দিন এক ইসলামী দলর প্রার্থী আমার লগে দেখা করলা এবং উঠবার সময় কইলা যে আমরা যাও করমু সব তো ইসলামর লাগি করমু, আমি মনে কথার লাগি সাথে আমি একমত নায়। পয়লা দেখতে অইবো আপনে আমি ইসলামর ভিতরে ফিস সিলমি কাফফা কতটুকু আমরা প্রবেশ করছি। আপনার আমার কুনু অপকর্ম যেন ইসলামর উপরে বোঝা না চাপানো হয়। সাহাবায়ে কেরাম ইসলামর হুরমত রক্ষার লাগি যে ত্যাগ স্বীকার করছে, আর আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইসলামিক যে তালিম দান করছেন, আমি স্টাডি করলাম যে 9 হিজরিত আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তবুক তশরিফ নিছিলা, যে সময় 1 লক্ষ রোমান সৈন্য, রোমান এম্পায়ারর সৈনিক বেষ্টিত আছলা মুসলিম বাহিনী, যে কোনো মুহূর্তে হামলার সম্ভাবনা আছে। আল্লার নবী তবুক পৌঁছি একটা খুতবা দিছলা, ইটা হাদিস শরীফো আছে, ইটা খুতবায়ে তবুক। ফতে মক্কার পরে আল্লার নবী যে খুতবা দিছলা, ইটা ফতে মক্কার খুতবা। এইভাবে হিজরত পরে আল্লার নবী এক খুতবা দিছলা, ইটা ইতিহাসো আছে, সিয়রর কিতাবো আছে। কুনু খুতবাত যখন 1 লক্ষ সৈন্য বেষ্টিত আছলা, তখন আল্লার নবী যে খুতবা দিছইন, খুতবার শুরু থাকি শেষ পর্যন্ত যুদ্ধ বিগ্রহর প্রতি কুনু ঘোষণা আল্লার নবী দিছইন? শুধু আমল এবং আখলাকর তরবিয়ত দান করি দিছে। আমরা অউ মুসলমান, যে মুসলমান অকলে ইসলামরে রক্ষার লাগিয়া রোম সম্রাটর সামনে 50 জন সহ সাহাবী বন্দী অইছইন, প্রলোভন দেখাইছে যে বাদশাহীর অংশ দিলাইমু, মেয়ে শাদি দিলাইমু, তুমরা নবীরে ত্যাগ করিয়া আমার লগ ধরিলাও, আমরার বশ্যতা স্বীকার করিলাও। সাহাবীর নেতৃত্বে যে সৈন্যবাহিনী আছলা, তারা অস্বীকার করছে। এরারে বন্দী করা অইছে, খানা পিনা বন্ধ করা অইছে, ভুক পিয়াসর মাঝে মদ এবং শুকরর গোস্ত দেওয়া অইছে। কিন্তু জান কুরবানর লাগি প্রস্তুত, কিন্তু শুকরর গোস্ত খাওয়া জায়েজ আছিল, কিন্তু মুখো দিছইন না। জান বাঁচাইবার লাগিয়া জায়েজ আছিল, কিন্তু মুখো দিছইন না। এরপরে গরম পানির কড়াইত আনিয়া তান তানরে ঢালিবার লাগি তৈরি করছে। তো যখন একজনরে গরম পানিত ফালাইছে, 2 নম্বরে সাহাবীরে ধরছে। ই সাহাবী যখন অগ্রসর অইতরা, তান চউখ দিয়া পানি পড়ের। বাদশার কাছে খবর আইলো যে আখেরি নবীর সাহাবী ডরাই গেছইন, মউত ডরাইয়া কান্দিতরা। বাদশায় ডাকিয়া নিয়া জিকাইলা, "রে বা, মউতরে হকলেউ ডরাইন।" ই সাহাবীয়ে জবাব দিলা, "কমবখত বাদশা, মউতরে আমি ডরাইয়ার না।" কউক্কা সুবহানাল্লাহ। তাইলে কান্দো কেনে? বলতে, কান্দিয়ার অউ কারণে যে একটা জান আল্লাহ তুমি দিছো, অউ তো শেষ করিলিমু। তুমার রাস্তাত কুরবান অইযিমু, যুদি 1000 জান দিতায়, তে 1000 বার তুমার রাস্তাত আমি কুরবান অইযিমু। আমি ইসালে সওয়াবো কইছলাম যে প্রয়োজন অইলে 100 বার ইলেকশনো দাঁড়াইমু, কথাটা মনো আছে না আছে না? কারণ ہائے شماتت دشمنوں کی باعث ذلت میری، شرم نہ آتا مجھے گر خوار ہوں تیرے لیے۔ আল্লার লাগি যুদি জিল্লতিত পড়তে অয়, 100 বার না, 1000 বার আমরা জিল্লতি করমু, তবুও শাহজালালর আমানত, ফুলতলি সাবর আমানত, এই জমিনো ইসলামরে ধরিয়া রাখার চেষ্টা করমু। আজকে আঞ্জুমানে আল ইসলাহ হযরত সাহেব কিবলার প্রতিষ্ঠা করা সুন্নিয়তের একটা অগ্রণী কাফেলা, ইসলামর এক পাহারাদার কাফেলা। আপনারা ইটা মনে করইন না নি? ইটা অরাজনৈতিক সংগঠন, রাজনৈতিক আমরার কুনু উচ্চাভিলাষও নাই, রাজনীতি আমরার কুনু মুখ্য উদ্দেশ্যও নাই। আমরার মুখ্য উদ্দেশ্য অইলো গিয়া যে আল্লার নবীর সাহাবী অকলরে যারা সিতম করছে, সেই খারিজি মুনাফিক অকলর সিলসিলা বসিলসিলা তারা আজকে যে উৎপাত করতেছে, ইসলামর সৌন্দর্য নষ্ট করতেছে, ইসলামর কৈফিয়তরে ভিন্ন ধারায় প্রবাহিত করতেছে, তাদের সেই করাল গ্রাস থেকে ইসলামের সঠিক ধারারে হেফাজত করার দায়িত্ব হচ্ছে আঞ্জুমান আল ইসলাম। আমাদের ছাত্র সংগঠন তালামিজে ইসলামিয়া একই ধারায় প্রবাহিত দুটি ডাল, একটি ছাত্র সমাজের জন্য, একটি জনসাধারণের জন্য। আমরা যদি কখনো ইলেকশনে অংশগ্রহণ করি, সেটা আমাদের জন্য নয়, সেটি হবে আমাদের মশরব, আমাদের মিল্লাতের জন্য, মসলকের জন্য হবে। আজকে কুলাউড়ায় কয়েক ঘরানার প্রার্থীগণ দাঁড়াইছেন, সবার প্রতি আমাদের সম্মান। আমি তো আশা করব যে আজকের এই মহফিলো আগে যেভাবে সব ধরনর ঘরানার প্রার্থী অকল আইতা, মৌলানা ফজলুল হক খান সাহেব নিজে ক্যান্ডিডেট অওয়ার কারণে ই দুয়ার বন্ধ অইছে না, হযরত বদরপুরি সাবর ফয়েজ সবর লাগি জারি আছে, এই স্টেজো সব আইয়া শরিক অইবা আমি আশা করি। আমার নবাব আলী আব্বাস খান সাব দাঁড়াইছইন আখুয়া, শওকতুল ইসলাম সাব খাড়া অইছইন আখুয়া, কারণ ই স্টেজ কুনু রাজনৈতিক স্টেজ না, ইটা অলিয়া উলিয়া অকলর ফয়েজর স্টেজ। শাহেদান খাড়া অইছইন ভিন্ন উদ্দেশ্যে, মৌলানা মুফতি বেলাল খাড়া অইছইন ভিন্ন উদ্দেশ্যে। আমরার যে আগুন আছে, ইটা আপনারার মাঝে নাই। আমরার যে এজেন্ডা আছে, ইটা আপনারার মাঝে নাই। আমরা জান সঁপিয়া কত জালিম জব্বারর সামনে হিম্মত করিয়া আমরা এদেশর ইসলামী শিক্ষার লাগি আন্দোলন করছি। সফলও অইছি, কিন্তু আফসোস, শিক্ষাঙ্গন বা শিক্ষা ডিপার্টমেন্ট বা শিক্ষা ব্যবস্থা এখনও সেই গাপটি মারিয়ে বসা সেই নাস্তিকদের হাত থেকে হয়তো হাত পরিবর্তন হয়ে খারিজিদের হাতে চলে গেছে, লামজহবিদের হাতে চলে গেছে, কিন্তু এই দেশের পট পরিবর্তন হয়েছে, এই দেশে সংস্কার আসতেছে, কিন্তু ছাত্রদের ভাগ্য এখনো উন্নয়ন হয় না। আজকের দিনে ক্লাস নবমের ইংরেজি সাহিত্যে অশ্লীলতাকে প্রমোট করার অপচেষ্টা করা হয়েছে এবং আহলে সুন্নাতুল জামাতের কর্মীদের অন্তরে রক্তক্ষরণ হচ্ছে যে আহলে সুন্নতের জন্য আকিদা সবচেয়ে গুরুত্বপূর্ণ বিষয়। আমরা ফাজিলে পড়ছি আকাইদে নসফি একটা কিতাব, যে কিতাবটা আকিদার ক্ষেত্রে এত মতবর যে এই কিতাব যখন ফাজিলের ছাত্ররা পড়ে, 99 ভাগ ছাত্র আহলে সুন্নতর পতাকা তলে যায়, ওহাবি খারিজির পতাকার থাকি ফিরত আইয়া। কিন্তু এই আঙ্গিকে সপ্তম শ্রেণীতে, অষ্টম শ্রেণীতে আকিদার বই আছে। আপনারা কতটুকু দুঃখ পাইবা আমি জানি না, যে বর্তমান সরকারের মাধ্যমে আজকের যে বইটা স্কুল প্রতিষ্ঠান ও মাদ্রাসাত আইছে, এই বইর মধ্যে আল্লাহর নবীর জিয়ারতরে সম্পূর্ণ অস্বীকার করি বই ছাপানি। সুতরাং আমরার আন্দোলন থামছে না, আমরার আন্দোলন আরো চালাই যাইতে অইবো নি না অইতো নায়? সেই বিষয়ে চিৎকারের জন্য সংসদে কুলাউড়াবাসী খাইশ করছইন যে আমরার একজন দেখুয়া। শাহেদ খান আজকে তো আলহামদুলিল্লাহ একজন পরিমার্জিত, একজন প্রতিষ্ঠিত মানুষ। যখন ছাত্রত্বর সময় আছিল, তখন এই জনপদর সেবার জন্য হাঁটু পানি, কোমর পানি, বুক পানিতে নামার রেকর্ড সৃষ্টিকারী একজন ব্যক্তি। এবং সে উড়ে আসে, জুড়ে বসতে চাচ্ছে না। তিনি হযরত বড় সাহেবের দোয়াপ্রাপ্ত, হযরত সাহেব কিবলার স্নেহপ্রাপ্ত। তিনি এই বাড়ির, এই সিলসিলার খাদিম। সে যুগের যুগের উপর থেকে এই কুলাউড়ার মাটি এবং মানুষের সাথে মিশে মানুষের খেদমতে সামিল হয়েছে। তার অধিকার আছে। আমরা আঞ্জুমানে আল ইসলাহ তালামিজে ইসলামিয়া সিলসিলায় ফুলতলির পক্ষ থেকে আমরা সন্তুষ্ট চিত্তে সংসদে আমাদের একজন দায়িত্বশীল লোক থাকার স্বার্থে আমরা মৌলানা ফজলুল হক খান সাহেবরে আমরা সমর্থন দিছি। আর শুধু সমর্থন দিছি না, ইনশাল্লাহ 12 তারিখের ভোটে আমরা বিজয় নিশ্চিত করব। আমরা আঞ্জুমানে আল ইসলাহ জিন্দাবাদ, জিন্দাবাদ। শাহেদ খানের শাহেদ খানের বিজয় কোনো নির্দিষ্ট গোষ্ঠীর বিজয় নয়, আহলে সুন্নতের বিজয়, সংসদে ইসলামের পক্ষে কথা বলার বিজয়, সিলসিলায় ফুলতলির বিজয়। সুতরাং এ দৃষ্টিকোণ থেকে শাহেদ খানের ধারা ভিন্ন। যারা দলের প্রতীক নিয়ে, দলের এজেন্ডা নিয়ে আসেন, তাদের উদ্দেশ্য ভিন্ন। কথা ঠিক না? ঠিক না? আমি আমাদের কর্মী, সমর্থক, দায়িত্বশীল যারা আছেন, হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামের বাণী হচ্ছে দুটি জিনিস ইমানদারকে সরাসরি জন্নতে পৌঁছাইয়া দেয়। সুবহানাল্লাহ বলবেন না? এমন দুটি গুণ, যে দুইটি গুণ একজন ইমানদারকে সরাসরি বেহেশতে পৌঁছাইয়া দেয়। একটি হচ্ছে বাজলুস সালাম, আর একটি হচ্ছে হুসনুল কালাম। কথা বলেন, বাজলুস সালাম, হুসনুল কালাম। জন্নতে আল্লাহ জন্নতীদের সাথে প্রথম সালাম বিনিময় করবেন। আদম আলাইহিস সালাম যখন তার মধ্যে রুহ দেওয়া হইল, তখন আল্লাহর পক্ষ থেকে হুকুম আসলো যে, "যাও, ওই গ্রুপের পাশে যাও, গিয়ে সালাম দাও।" এরা কারা ছিলেন? ওহুম জুলুসুম মিনাল মালাইকা, এরা ছিল ফিরিস্তাদের একটা গ্রুপ। তিনি তাদেরকে সালাম দিলেন, তারা সালামের জবাব প্রত্যুত্তর দান করলেন। এ থেকে কি ইঙ্গিত পাওয়া যায়? যে ইনসানিয়তের বাক্য যখন প্রথম সূচনা হয়, সেই সূচনার বাক্যটি সালাম দিয়ে সূচনা হয়েছে। আর জন্নতের শেষ কালামটি হবে সালাম দ্বারা। এত আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের ফরমান হচ্ছে যে, বাজলুস সালাম, সালামতি কায়েম করুন, জিয়াদতি থেকে বেঁচে থাকুন, উম্মত বনে থাকুন, উম্মত হয়ে থাকুন। উম্মতের পরিচয় হলে পরে সিলসিলায় বদরপুরীর পরিচয় সার্থক হবে। উম্মত হতে পারলে সিলসিলায় ফুলতলির পরিচয় সার্থক হবে। এই কথাটি আমাদের সর্বাগ্রে মাথায় রাখতে হবে। এই উম্মতের পরিচয় হচ্ছে صل من قطعك واعف عمن ظلمك وأحسن إلى من أساء إليك। যদি তোমার সাথে কেউ দুর্ব্যবহার, তোমাকে যদি কেউ সম্পর্ক ছিন্ন করে, তুমি তার সাথে জুড়ে যাও। সুবহানাল্লাহি ওয়া বিহামদি। কোথায় ইসলামের সেই তরবিয়ত, কোথায় ইসলামের সেই সৌন্দর্য, আর আমাদের জীবন আজকে কোথায় যাচ্ছে? পীর পীরকে দেখতে পারে না, মুরিদ মুরিদকে দেখতে পারে না, উস্তাদ শাগরিদকে দেখতে পারে না, উস্তাদ শাগরিদের সাথে হিংসা করতেছে। কথা ঠিক না? ঠিক না? এই ফিরকাওয়ারিয়ত, এই হিংসা বিদ্বেষ, এগুলো উম্মতের পরিচয় নয়। উম্মতের পরিচয় হচ্ছে صل من قطعك, তোমার সাথে যে সম্পর্ক ছিন্ন করে ফেলেছে, তুমি তাকে কাছে টেনে জুড়ে নাও। সুবহানাল্লাহ। واعف عمن ظلمك, যে তোমাকে দুঃখের পর দুঃখ কষ্ট দিয়েছে, তাকে তুমি মাফ করে দাও। সুবহানাল্লাহ। وأحسن إلى من أساء إليك, তোমার সাথে যে দুর্ব্যবহার করেছে, তুমি তার সাথে সদ্ব্যবহার দিয়ে প্রত্যুত্তর দান করো। সুবহান আল্লাহ, তুমি সেই মুমিন, সেই মুসলমান হওয়ার তৌফিক আমাদেরকে দান করো। আজকের দিনে উম্মতের বড় সংকট সময় এসেছে। ইসলামকে কোনো হেন উদ্দেশ্য নেই যে উদ্দেশ্যে ইসলামকে ব্যবহার করা না হচ্ছে। মূল থট ছিল ইসলামের জন্য আমরা, এখন ইসলাম হয়ে গেছে আমাদের জন্য। কথা ঠিক না? ঠিক না? ইসলামকে বিক্রি করা, ইসলামকে অবলম্বন করে অগ্রসর হওয়া রাজনীতিবিদের দায়িত্ব হয়ে গেছে, ব্যবসায়িকের দায়িত্ব হয়ে গেছে, প্রতিষ্ঠানের দায়িত্ব হয়ে গেছে, ব্যক্তিগত দায়িত্ব হয়ে গেছে। সবাই ইসলামের কাঁধে ভর করে অগ্রসর হতে চায়। ইসলামের সৌন্দর্যকে বহন করার দায়িত্ব কেউ গ্রহণ করে না। এখানেই আঞ্জুমানে আল ইসলাহর পার্থক্য, এখানেই সিলসিলার পার্থক্য। যারা নিজের জীবনকে কুরবান করতে পারে, কিন্তু ইসলামের উপরে কোনো ফুলের ছিটা আসতে দিবে না। হযরত যায়েদ বিন হাবিব আনসারী রাদিয়াল্লাহু আনহু একজন বৃদ্ধ আনসারী সাহাবী ছিলেন। তো মুসাইলামাতুল কাজ্জাব আল্লাহর নবীর কাছে পত্র দিছে যে, "হে মোহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, তুমি আখেরি নবীর দাবিদার হয়ে সকল মানুষকে তোমার গ্রুপে নিয়ে নিচ্ছ। এক কাজ করো, আমাকে তুমি অর্ধেক দাও, অর্ধেক তুমি নাও।" রাসূল সাল্লাল্লাহু আলাইহি সাল্লামে প্রতি উত্তর লেখলেন যে, "أنت كذاب, তুমি মিথ্যুক। أنا رسول رب العالمين, আমি আল্লাহ রব্বুল আলামিনের পক্ষ থেকে রসুল হয়ে আমি মোহাম্মদ এসেছি।" এই পত্র নিয়ে যাবেন কে? এক আনসারী সাহাবী মাথায় কোনো একটা বোঝা নিয়ে, সম্ভবত তিনি কিছু বিক্রি করতেন, খেজুর বিক্রি করতেন। যখন তিনি এই সংবাদ শুনলেন যে আল্লাহর নবীর একজন কাসিদের প্রয়োজন, যে দুশমনের ঘরে যাবে, দুশমনের সামনে যাবে, দুশমনের সামনে চ্যালেঞ্জ ছুড়ে দিতে হবে। এই সাহাবীর 12 জন সন্তান ছিলেন, প্রাপ্তবয়স্ক থেকে নিয়ে 3 মাসের শিশু সন্তান ছিলেন ঘরে। খোদার কসম, যখন আল্লাহর নবী আহ্বান করেছেন, তার মুখে খেজুর ছিল, খেজুরটাকে তিনি গলদকরণ করতে পারেন নাই। তিনি জবাব দিয়েছেন, "لبيك يا رسول الله, ইয়া রাসূলুল্লাহ, আমি উপস্থিত আছি আপনার।" তিনি একটি বারের জন্য তার পরিবারের কথা চিন্তা না করে তিনি আল্লাহর নবীর দূত হয়ে মুসাইলামার দরবারে চলে গেলেন, ইয়ামন চলে গেলেন। যখন, লম্বা ঘটনা, মুসাইলামার সামনে তিনি উপস্থিত হলেন, তে মুসাইলামা জিজ্ঞেস করলো যে, "এত বড় বুকের পাটা নিয়ে তুমি কে এখানে উপস্থিত? তে দেখে মনে হচ্ছে না, তোমার পরিচয় জানতে পারছো না যে মোহাম্মদের গোলাম তোমার সামনে এসেছে। এত বড় স্পর্ধা।" বলতে, "আমরা মৃত্যুর ভয়ে কম্পমান, কম্পিত নয়, আমরা মোহাম্মদের উম্মত সাল্লাল্লাহু আলাইহি সাল্লাম।" তো গিয়ে সামনে গিয়ে চিঠি দিলেন, সে খুব রাগান্বিত হলো। চিঠি পড়ে সে থরথর করে কাঁপতে লাগলো। আর তাকে জিজ্ঞেস করলো, "أتشهد أن محمدا رسول الله؟ তুমিও কি সাক্ষী দেও মোহাম্মদ আল্লাহর রসুল?" কইন, "نعم, হ্যাঁ, আমি সাক্ষী দিতেছি।" "তুমি কি আমাকে নবী সাক্ষী দেও না?" তিনি বলেন, "لا أسمع, আমি শুনতেছি না তোমার কথা।" আবার জিজ্ঞেস করে, রাগান্বিত হয়ে হুকুম দে, "এক হাত কেটে ফেলো।" একজন জলজান্ত মানুষের একটি হাত কেটে ফেলা হলো, ডান হাত। রক্ত ফিনকি দিয়ে বের হচ্ছে। আবার জিজ্ঞেস করতেছে, "أتشهد أن محمدا رسول الله? তুমি কি সাক্ষী দেও মোহাম্মদ রসুল?" তিনি বলেন, "نعم, হ্যাঁ, আমি সাক্ষী দিচ্ছি।" ডান হাত তো আর উঠাইতে পারতেছেন না, বাম হাত দিয়ে সাক্ষী দিচ্ছেন। তাৎক্ষণিকভাবে তার বাম হাত কেটে ফেলা হলো। আবার জিজ্ঞেস করা হলো, তিনি সমানভাবে উত্তর দিলেন, চিৎকার করে উত্তর দিলেন। তার ডান পা কেটে ফেলা হলো, তার বাম পা কেটে ফেলা হলো। তিনি নবীর একজন সাহাবী, বয়োবৃদ্ধ হাবিব বিন জায়েদ আনসারী রাদিয়াল্লাহু তাআলা আনহু। তখনও তিনি বেঁচে আছেন এবং শরীরের একটা অংশ নিয়ে, একটা টুকরা নিয়ে তিনি সাক্ষী দিচ্ছেন, "হ্যাঁ, আমি সাক্ষী দিচ্ছি মোহাম্মদুর রাসূলুল্লাহ, আল্লাহর উম্মত বনেন।" তারপরে তার শরীরের গোশতের টুকরা উঠানো শুরু হলো, এক পর্যায়ে তিনি শাহাদত বরণ করলেন। তিনি পরাজিত হন নাই। ইয়ামনে তিনি শাহাদত বরণ করেছেন। মিম্বরে রসুলে আল্লাহর নবী সাল্লাল্লাহু আলাইহি সাল্লাম বলতেছেন যে, "আমার হাবিব বিন জায়েদ আনসারী এইমাত্র শাহাদতের সুরা পান করলেন।" উম্মত বনা কঠিন বিষয়। আজকের এই ফিতনার যুগে আমার কয়েকটি গুজারিশ, অহেতুক লকব থেকে বেঁচে থাকবেন। 16 বছর, 18 বছরের ফেসবুকের কি বলে অ্যাক্টিভিস্টরা আজকে বড় বড় লকব দান করে, আল্লামা কিবলা, শাইখুল হাদিস, মুহাদ্দিস হলেই সাথে শাইখুল হাদিস, সন্তান হলেই সুযোগ্য সন্তান। কিছু পরিভাষাকে আমাদের পরিবর্তন করা প্রয়োজন। যদি আমরা সত্যবাদী হিসাবে আল্লাহর দরবারে যেতে চাই, তাহলে যিনি শাইখুল হাদিস নয়, তাকে শাইখুল হাদিস বলা যাবে না, এটা মিথ্যা হবে। যিনি আল্লামা নয়, তাকে আল্লামা থেকে, হ্যাঁ, যারা ফাইজলামি করতে চায়, যারা অতিরঞ্জিত করতে চায়, তারা জবাব আল্লাহর কাছে তাদের দিবে। এই মিছিলে আমাদের এই সত্যপন্থী মানুষ, এই মানুষরা যেন এই মিছিলে সামিল না হয়ে তাদের পরিভাষাকে তারা হেফাজত করতে পারে। আপনারা একমত আছেন এটার সাথে? আজকে মিথ্যাচার, তহমত, পক্ষে বিপক্ষে আমার অনুরোধ থাকবে, এই নির্বাচন চলতেছে, কোনো প্রার্থীকে এই সিলসিলার মধ্য থেকে, আদর্শের মধ্য থেকে যেন কারো বিরুদ্ধে কোনো কটাক্ষ শোনা না যায়। এবং আপনি সমালোচনা করতেছেন কত নির্বুদ্ধিতার সাথে। আপনার প্রোফাইলের ছবি, আপনার কোনো মান্যবর, কোনো বুজুর্গ উস্তাদের ছবি আপনি সংযুক্ত করে আছেন, সাব কিবলার ছবি, অনেকে আবার আমাদের ছবি। আপনার প্রোফাইল দেখলেই তো বোঝা যাচ্ছে এখানে কার ছবি আছে, বোঝা যাচ্ছে না যাচ্ছে না? এটি আপনার একটা ব্যক্তিগত ওয়াসওয়াস। এটাতে বুজুর্গদের ছবি সংযুক্ত করে বুজুর্গদের বদদোয়াতে না পড়ার উদাত্ত আহ্বান জানাচ্ছি আমি। সিলসিলায় ফুলতলির নামে পেজ খুললেন, আর একজন একজনের সমালোচনা করতেছেন, গালিগুজব করতেছেন, এই বদনামটা সিলসিলার উপরে আসতেছে না আসতেছে না? এই ধরনের আপনার আমাদের সিলেটে বলে দেখাদেখি, আবেগপ্রবণ হয়ে এই ধরনের কাজ থেকে আমাদের বিরত থাকা উচিত না উচিত না? আমি একটা ভার্চুয়াল প্রোগ্রামে বলেছিলাম যে নিজেকে কুরবান করে দিও, বিলীন করে দিও, পরাজিত করে নিও, কিন্তু তোমার বংশকে পরাজিত করিও না। কারণ তুমি ব্যক্তির চেয়ে তোমার বংশ অনেক সমৃদ্ধশালী। তোমার বংশে কত আল্লাহওয়ালারা আছে। তোমার বংশ যদি ডুবাতে হয়, তোমার বংশকে তুমি ডুবিয়ে দিও, তবুও তোমার কওমকে তুমি ডুবাইও না। কারণ তোমার কওমটি হচ্ছে তোমার বংশের চেয়ে আরো বেশি গুরুত্বপূর্ণ। যদি তোমার কওমকেও ডুবাতে হয়, তবুও তোমার দ্বীনকে ডুবাইও না। কারণ এই দ্বীন তোমার নয়, এই দ্বীন মুহাম্মদুর রাসূলুল্লাহর প্রতিষ্ঠিত দ্বীন। এই দ্বীনকে ডুবানোর দায়িত্ব তোমাকে কেউ দেয় নাই। আজকে হিন্দুর কাছে গিয়ে জন্নতর সার্টিফিকেট, লজ্জা লাগে না তোমাদের? ইসলামকে আর কতটুকু নিচে নিয়ে তোমরা ব্যবহার করবে? তোমরা সংস্কারের নামে এসেছো, এসে মব সৃষ্টি করতেছো। তোমরা সংস্কারের নামে এসে তোমরা বেয়াদবি শিক্ষা দিতেছো। আজকে ছাত্ররা শিক্ষকদের কলার ধরে টানতেছে, অপমানিত করতেছে, চেয়ার থেকে উঠিয়ে দিচ্ছে। এমন বেয়াদবের বাংলাদেশ আমরা দেখতে চাই না। আমরার সিলেটর একটা কথা আছে যে, "মাই লাগি না, মাইর মশা লাগি কান্দিয়ার।" যদি সত্যিকার অর্থে দেশো কোনো সংস্কার আইতো, সর্বপ্রথম সংস্কারর দাবিদার অইলো গি শিক্ষা ব্যবস্থা। কিন্তু কিসের সংস্কার? আবার সেই নোংরামি প্রমোট করা হচ্ছে, আবার সেই আকিদার বই বাতিল করে খারিজি ওয়াহাবিদের আকিদা ঢুকানো হচ্ছে, আবার সেই উস্কানিমূলক অশ্লীলতামূলক বই আনা হচ্ছে। যে বইটি আপনাদের আন্দোলনে সফলকাম হয়েছিলেন, সিক্সের বই, সেই সিক্সের বইয়ের ইতিহাস জানেন আপনারা? ছয়টা উলঙ্গ ছবি ছিল, যেগুলো এই নাবালিগ বাচ্চারা প্রথমেই দেখতে পেত। আপনারা শুধু শুনেছেন যে ডারউইনের মতবাদ, বানর থেকে মানুষ, এটাও ছিল, কিন্তু প্রথম পৃষ্ঠার পরের পৃষ্ঠাটাই ছিল ছয়টা উলঙ্গ ছবি ছিল। তা আমরা যদি সেই সময়ে হুঙ্কারের পর হুঙ্কার দিয়ে, আন্দোলনের পর আন্দোলন করে সোচ্চার হয়ে আমরা যদি দাবি আদায় করে ঘরে ফিরেছিলাম, আজকের দিনও ইনশাআল্লাহ আমরা দাবি আদায় করে ছাড়ব। কারণ এই জাতি ঘুমায় নাই। আমরা আছি আপনার সাথে। হযরত ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহির দেখে যাওয়া এই পথ যারা আমরা গ্রহণ করেছি, আমরা সবাই জানি যে এই পথ অত্যন্ত কণ্টকাকীর্ণ। দুর্গম গিরি কান্তার মরু দুস্তর পারাপার, লঙ্ঘিতে হবে রাত্রি নিশীথে যাত্রীরা হুঁশিয়ার। এই 73 দলের 72 দল গুমরাহির মধ্যে একদল সত্যপন্থী মানুষ, তাদের আশপাশে দুশমন থাকবে না থাকবে না? এই সিলসিলা, এই মসলকে যারা না ঘর কা না ঘট কা, সকলের কাছে ভালো থাকতে চান, আপনি সিলসিলার পরিচয় লাভ করতে পারেন নাই। এই সিলসিলা আজাদি আন্দোলন থেকে নিয়ে, ব্রিটিশ বিরোধী আন্দোলন থেকে নিয়ে, সময় সময় আন্দোলনে নেতৃত্ব দানকারী এই কওম হচ্ছে আঞ্জুমানে আল ইসলাহ সিলসিলা। এই কওমকে দমিয়ে রাখা কারো পক্ষে সম্ভব নয়। সত্যের পক্ষে এই কওমকে চাপিয়ে রাখা কারো পক্ষে সম্ভব নয়। কোনো হুমকি দিয়ে, কোনো চক্রান্ত করে এই কওমকে নিবৃত করা কারো পক্ষে সম্ভব নয়। গতকালকেও শুনলাম আমাদের এক তফসির মহফিলে আলিম উলামাদেরকে বাধাগ্রস্ত করা হয়েছে বিয়ানীবাজারে। আরও জায়গায় জায়গায় আমাদের প্রতিষ্ঠান দখলের অপচেষ্টা করা হচ্ছে। মনে রাখবেন, আমি ফুলতলিতে বলেছিলাম যে একজন যোদ্ধা তার অস্ত্র জমা দিতে পারে, তার ট্রেনিং জমা দেয় না। আজকেও বলছি। সর্বশেষ আমার গুজারিশ হচ্ছে যে এই সিলসিলার একটি ব্যতিক্রমধর্মী বৈশিষ্ট্য আছে না নাই? হযরত সাহেব কিবলা রহমতুল্লাহ এমনই মর্দে মুজাহিদ ছিলেন, কোনো সংকটকালে বলতেন, "দেখি আমার পাগড়িটা দাও", বের হয়ে গেছে। আমি সাক্ষী, ডিসি সাহেবকে বলতেছেন, যদি আসরের আগে এই আলিম উলামাদেরকে জেল থেকে না ছাড়েন, তাইলে কালকে আপনি বের হবেন আপনার ফোর্স নিয়ে, আর আমরা বের হব আমাদের ইমানি শক্তি নিয়ে। সিলেটের ডিসি, তিনি একজন মুজাদ্দিদে জামান ছিলেন, তিনি সংস্কারক ছিলেন। তার সবচেয়ে বড় কারামত আমি, আজকে যে ইসালে সওয়াব হযরত বদরপুরী রহমতুল্লাহ আলাইহি, আমার কথা একটু ইসালে সওয়াবের বাইরে নয়। কারণ আমরা যত হেদায়েত প্রাপ্ত হব, যত সম্বিত ফিরে পাবো, হযরত বদরপুরীর কবরে তত বেশি সওয়াবের ঝড়ি গিয়ে পৌঁছবে। কারণ আমরা তার উত্তরসূরি। বদরপুরী রহমতুল্লাহ আলাইহির দেখানো পথে আমরা রয়েছি, ঠিক না? ঠিক না? আমাদের ইমানি চেতনা হচ্ছে বদরপুরী সাহেবের ইসালে সওয়াব, আমাদের ইমানি চেতনা হচ্ছে ফুলতলি সাহেবের ইসালে সওয়াব। আমার শেষ কথা হচ্ছে, এই সিলসিলার বৈশিষ্ট্যকে আপনারা ধরে রাখবেন, সকলের সাথে একাকার হয়ে মিশবেন না। যে যতই প্রপাগান্ডা করুক, যে আপনার সাথে দুশমনির বুলি নিয়ে আগাইবে, আপনি তাকে মহব্বতের বুলি দিয়ে টেনে নেন। পারবেন না? পারবেন না? কারো সাথে কোনো উস্কানিমূলক, কোনো কটাক্ষমূলক কোনো কথাবার্তা এবং সর্বোপরি মিথ্যা কথাবার্তা থেকে আমাদের বেঁচে থাকতে হবে। যদি আমরা উম্মত হিসাবে মূলধারায় টিকে থাকতে পারি, সফল হতে পারি, সিলসিলার অনুসারী হিসাবে আমরা সফল হতে পারবো। কথা ঠিক না? ঠিক না? বিশেষ করে কুলাউড়াবাসী, আমার প্রিয় তালামিজ কর্মী বৃন্দ, আজকেই আমি মুরব্বিয়ানদের সাথেও বৈঠক করব। যারা প্রার্থী হয়েছেন তারা আমাদের ঘরানার লোক, আমাদের মসলকের লোক। ইলেকশন বাংলাদেশে দুই ভাই প্রার্থী হওয়ারও রেকর্ড রয়েছে। মা ছেলে দুইজন একসাথে নমিনেশন সাবমিট করারও রেকর্ড আছে। আর আমরা কি উপমা দিব? শালা দুলাভাই প্রতিদ্বন্দ্বী হয়েছেন, কথা ঠিক না? ঠিক না? এমনকি শ্বশুর জামাতা প্রতিদ্বন্দ্বী হয়েছে, বাবা মেয়ে প্রতিদ্বন্দ্বী হয়েছে। এমন ঘটনা আছে না আমাদের দেশে? সুতরাং এটাকে কোনো বড় ধরনের কোনো বিপর্যয় মনে না করে সৌহার্দ্যপূর্ণভাবে কাজ চালিয়ে যান। জনগণ ঠিক করবে তাদের পাশে শাহেদ খানকে বেশি পেয়েছে না আপনাকে বেশি পেয়েছে, এটা জনগণ বিচার করবে। আমার তো বিশ্বাস যে এই কুলাউড়াবাসী ইনশাল্লাহ আমাদের সেই বৃহত্তর স্বার্থে, ইসলামের পক্ষে আমাদের একজন সৈনিককে সংসদে পাঠানোর স্বার্থে কুলাউড়াবাসী আগামী 12 তারিখের নির্বাচনে মৌলানা ফজলুল হক খান শাহেদকে বিপুল ভোটে বিজয়ী করে ইনশাল্লাহ ইসলাম এবং সুন্নিয়তের প্রতিনিধিত্ব করার সুযোগ দান করবে। তবে এক্ষেত্রে আমার আবারও গুজারিশ হচ্ছে যে আমাদের স্বাতন্ত্র্যবোধে যেন কোনো আঘাত না আসে, আমাদের আদর্শের খেলাফ যেন কিছু না হয়, কারণ আমরা আদর্শ নিয়ে বাঁচতে চাই। রাজনীতি চলে যাবে, কিন্তু আমাদের এই দাগটা থেকে যাবে। কথা ঠিক না? ঠিক না? দিন যায়, কথা থাকে, কথা থেকে যাবে। ফেসবুকে যে স্ট্যাটাস দিচ্ছেন, ফেসবুক পানিতে পড়ে নষ্ট হয়ে ডিলিট হয়ে যেতে পারে, কিন্তু আল্লাহর দরবারে ما يلفظ من قول إلا لديه رقيب عتيد। যা আপনি ঠিক কমেন্ট দিতেছেন, সমস্ত কমেন্ট কিন্তু কিয়ামতের জন্য সাক্ষী বনে যাচ্ছে। খুব সাবধান, এক্ষেত্রে যেন আমরা সকলের সাথে সামিল না হই, আদর্শচ্যুতি যেন না ঘটে, কোনো সংঘাত যেন আমাদের দ্বারা পড়লে, হ্যাঁ, যদি আমাদের উপরে কেউ পড়ে যায়, প্রতিরোধ করার ব্যবস্থা আপনারা করবেন। একইভাবে অত্যন্ত নিকটবর্তী পার্শ্ববর্তী আসন মৌলভীবাজার 1, বড়লেখা এবং জুড়ী, যে মৌলানা মুফতি বেলাল এখানে আল ইসলাহ সমর্থিত প্রার্থী হয়েছেন, এইদিকে শাহেদ খান প্রার্থী হয়েছেন। আমি আল্লাহর জাতের উপরে ভরসা করে আমি বলতে পারি যে এদের জীবন এইভাবে গড়ে উঠেছে যে মানব সেবার পাশাপাশি দ্বীনের ক্ষেত্রে এরা এক একজন আপোষহীন সৈনিক হিসাবে কাজ করে। এবং এদের দ্বারা অঞ্চলও আলোকিত হবে, দ্বীনও উপকৃত হবে। স্বতন্ত্র প্রার্থীর ক্ষেত্রে একটা সুবিধা হচ্ছে, দলীয় প্রার্থী ওনার দলের এজেন্ডার মধ্যে সীমাবদ্ধ থাকেন, দলীয় কর্মীদের দ্বারা বেষ্টিত থাকেন। তার কাছে নাগরিক হচ্ছেন তার দলের ভোটার যারা, তারা। আর একজন স্বতন্ত্র প্রার্থী ভোটার, নন ভোটার সকলকে নাগরিক অধিকার দিতে তিনি সক্ষম। ঠিক না? ঠিক না? সবার জন্য দুয়ার খোলা থাকবে। আমাদের দেশের রাজনৈতিক একটা ইস্তেলাহ হচ্ছে, যে দল ক্ষমতায় যায়, বাকি দলগুলো বাগান থাকে, দৌড়ে থাকে। কথা ঠিক না? প্রতিহিংসার রাজনীতি। শাহেদ খান এবং মুফতি বেলাল যদি নির্বাচিত হন, আল্লাহ করেন, ইনশাল্লাহ একটি নাবালিগ সন্তানও দৌড়াতে হবে না, সবাই নিজ নিজ ঘরে অবস্থান করবে। প্রতিহিংসার রাজনীতি এরা করবে না। এরা তরবিয়তপ্রাপ্ত মানুষ। এরা শুধু আকিদার ক্ষেত্রে আহলে সুন্নতর মানুষ নয়, এরা আমলিয়তের ক্ষেত্রে সিলসিলার একজন দায়িত্বশীল মানুষ হিসেবে তারা পরিগণিত হয়েছে। সুতরাং তাদেরকে সাহায্যের জন্য আমি উদাত্ত আহ্বান জানাচ্ছি। আপনাদের পরিবার পরিজনের ভোট আপনারা তাদের পক্ষে দেওয়ার জন্য অনুরোধ জানাচ্ছি। ইনশাল্লাহ 12 তারিখ পরে আমরা কুলাউড়ায় বিজয় মিছিল দেখতে চাই ইনশাল্লাহ। আল্লাহ আমাদেরকে কামিয়াবি নসিব করুন। হযরত বদরপুরী রহমতুল্লাহ আলাইহির জীবন আদর্শ থেকে আমরা যেন দিক নির্দেশনা লাভ করতে পারি, আল্লাহ সেই তৌফিক আমাদেরকে দান করুন। যিনি একজন মহান মুর্শিদ ছিলেন, যিনি আল্লাহ রসুল প্রেমে এত বেশি মগ্ন ছিলেন। হযরত সাহেব কিবলা একাধিকবার বলেছেন যে আমার সাহেবের চেহারার দিকে কেউ তাকানো সম্ভব হতো না, তার চেহারা থেকে সবসময় যেন নূর বিচ্ছুরিত হতো। সেই বদরপুরী রহমতুল্লাহ আলাইহির ছায়া যেন আল্লাহ পাক আমাদের উপরে রাখেন। আমরা যেন এই সিলসিলার বদনামের কারণ না হই, আল্লাহ পাক যেন আমাদের দ্বারা এই সিলসিলাকে বদনামি না করেন। এই মহফিল 65 বছর যাবৎ হয়ে আসতেছে, এবারও আল্লাহ কায়েম করেছেন, ইনশাল্লাহ এই মহফিল কায়েম থাকবে। কেউ বাধাগ্রস্ত করার চেষ্টা করবেন না। প্রশাসন টশাসন আমরা কিচ্ছু বুঝি না। এই মাহফিল সকলের সহযোগিতা আমরা কামনা করি। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم.